రెడీ అరే రామా దాన్ని కొట్టినావా అడ్డం వస్తుంది పైనకి పెట్టాల్సింది అలా చాలా అప్పు అయిపోయింది మన ఇందాక ఖాళీ ఉండే హైలాండ్ వస్తుంది పెట్టేయి తిరుగుదాం అట్లా హైలాండ్ తీయాలి కదా అలాంటి ఇప్పుడు దిగాక కాదు ఇప్పుడు అది వీడియో వస్తుంది చూసినావా రికార్డ్ అవుతుంది ఐడియాలు పెట్టారా రోడ్ అంతా అప్పు అయిపోయింది ఇది సాల్వ్ చేస్తాను అది మంచిగా వస్తుంది ఆడ మళ్ళీ ఎవడన్నా పెట్టేస్తాడు వీడియో క్యాప్చర్ ఎడుగుతున్నారు నీకోసం రావడం ఇంకా స్నో తీసి ఇంకా అక్కడ పోతుంది ఇంకా పోయటానుగా ఇట్లా పైన కన్నిటే అది కనిపించకపోతుంది బొడ్డుగా